กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชน ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน นานาสาระสะปะสะปันร้อยอันปันอย่างจากตุ๊ลุงในวัง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีห้องส่งวิทยุวัดยางกวง ตำบลหายา อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 96 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระครูบายางกวงสามัคคีการกุศล โดยต้านเจ้าพระครูปลัดสุรเดช สิริสุวรรณโณ หรือครูบาเจ้ายางกวง ผู้อำนวยการสถานี และสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ซึ่งลิงก์สัญญาณกระจายเสียงในเวลานี้พร้อมกั๋น ในส่วนของสถานีคลื่น 96 เมกะเฮิรตซ์ เฮาจะอยู่ตวยกั๋นเถิงเวลาประมาณ 5 โมงเกิ่ง หรือ 5 โมง 40 นาทีประมาณนั้น ถ้าสัญญาณจากบนดอยลงมา เปิ้นก็จะลิงก์สัญญาณไปก๋านสวดมนต์ไหว้พระ ส่วนสถานีคลื่น FM 104 ของวัดฝายหิน ของ CM77 และของวัดห้วยตองสัก เฮาจะอยู่ตวยกั๋นไปจ๋นเถิง 6 โมงตรงเน่อ นี่ก็แจ้งหื้อญาติโยม FC แฟนรายก๋านได้ฮับทราบโดยทั่วกั๋น ก็ปะกั๋นยามค่ำยามแลง วันนี้อากาศก็ฮู้สึกจะฮ้อนอบอ้าว หลังจากตี้ฟังรายก๋านของต้านเจ้าพระครูปลัดทนงจบลงไป ก็ฟังรายก๋านตุ๊ลุง ส่วนตาง 104 ก็ฟังก๋านบรรเลงก๋านแห่ปื๊นบ้านล้านนา เฮาอุ่มงันกั๋นไป รอเวลาเฮาจะลิงก์พร้อมกั๋น 5 โมง วันนี้ต้องขอกราบขอบพระคุณในเมตตาบารมีธรรมของต้านเจ้าอาจ๋ารย์พระมหาพนมกร ต้านอาจ๋ารย์พระครูสมุอานนท์ แล้วก็ตุ๊ปี้เจมส์หรือตุ๊ปี้เจน พร้อมกับโชเฟอร์ผู้อารี ต๋อนค่ำต๋อนแลงวันนี้ ก็ได้นำเอาผลไม้อันมีบ่าม่วง มามอบถวายตี้วัดวังสิงห์คำ สองตะกร้าใหญ่ๆ ต้องขอกราบขอบพระคุณเน่อ กับต้านเจ้าตี้ได้มีเมตต๋าในยุคโควิด มีอันใดเฮาก็จ้วยกั๋นไป ในต๋อนนี้ก็ยังเดินตางไปถวายต๋ามวัดต๋ามวาต่างๆ เปื้อตี้จะได้เอาไว้ฉันในยามเจ๊ายามเพล ตลอดจ๋นเลี้ยงศรัทธาญาติโยมตวย ก็ต้องขอกราบขอบพระคุณในเมตตาธรรมของต้านเจ้า และโชเฟอร์ผู้อารี ตลอดจ๋นญาติโยมเจ้าของสวน ตี้ได้นำมาถวายพระเจ้าพระสงฆ์เน่อ ขอกราบขอบพระคุณและอนุโมทนาบุญมา ณ โอกาสนี้ตวย ก็วันนี้ก่อนตี้เฮาจะอู้จะเอยกั๋นนั้น ก็เนื่องจากเวลามันมีบ่นักเนาะ ตุ๊ลุงก็จะขออู้จ๋าเกี่ยวกับข้อห้ามของบรรพชนเฮา ตึงตะวาก็ได้อู้ได้จ๋าไปหลายข้อตวยกั๋น ในข้อห้ามหรือว่าข้อตี้บรรพชนเฮาได้ปฏิบัติต๋ามหลักความเจื้อ ซึ่งมีมาแต่โบร่ำโบราณ แต่สิ่งเหล่านี้ปัจจุบันนี้ก็ จะเลือนลางจางหายไปพ่อง เพราะเป๋นไปต๋ามยุคต๋ามสมัย อาทิเช่น อย่างบ้านเฮือนตี้อยู่ตี้อาศัยเมื่อก่อนนั้น ก็จะสร้างกั๋นแบบยกพื้น เป๋นเฮือนไม้ เป๋นเฮือนไทยหมู่นี้ ก็ปัจจุบันนี้สิ่งเหล่านี้ก็เริ่มจะหายไป อย่างเปิ้นว่าหยังก็ ฝรั่งชอบไม้ คนไทยชอบปูน ตี้มีบ้านไม้ บ้านโบราณ อี่ป้ออี่แม่แป๋งมาหื้อ ปัจจุบันนี้ขายจดหมด บ้านหลังบ่เละบ่เล่นขายกั๋นไป เปลี่ยนเป๋นบ้านปูนกั๋นไปละ บ้านไม้ก็บ่ค่อยมี แต่ว่าสิ่งเหล่านี้ถ้าเฮาปฏิบัติได้ก็ดี แต่ว่าตุ๊ลุงได้อู้ได้จ๋าเถิงเรื่องความเจื้อข้อห้ามต่างๆ ไปสามสี่ข้อ อันมีแต่ก่อนนี้เปิ้นห้ามเหยียบ ห้ามเยี่ยมธรณีประตู๋ อันตี้สอง ห้ามกวาดบ้านในต๋อนกลางค่ำกลางคืน ข้อตี้สาม ห้ามตากผ้าข้ามคืน อันตี้สี่ ห้ามฝนมีดต๋อนเมื่อค่ำเมื่อคืน เนี่ย แต่ว่าอู้ไปละสี่ข้อ วันนี้ก็จะอู้ต่อแหม ซึ่งมีตึงหมดกั๋น ความจริงมีนัก แต่ตี้สำคัญสำคัญว่ามีประมาณ 10 ข้อห้าม ข้อห้ามต่อไปตี้สมัยโบร่ำโบราณเปิ้นได้ประพฤติปฏิบัติก็คือ ห้ามทำหื้อห้องครัว โฮงครัว เต๋าไฟ สกปรก อันนี้คนโบราณเปิ้นมีความเจื้อว่าจะไปปล่อยหื้อโฮงครัว ห้องครัว เต๋าไฟเฮาน่ะ สกปรก รกรุงรังโดยเด็ดขาด เพราะเปิ้นบอกว่าจะทำหื้อเจ้าของบ้านอับโชค คือบ่มีโจค ซึ่งความจริงแล้วญาติโยมตังหลาย ถ้าหากว่าเฮาปล่อยปละละเลย หื้อเต๋าไฟ หื้อโฮงครัวสกปรก เยียะแล้วเหียเบอะเหียเบอ อย่างเมื่อก่อนนี่เปิ้นจะถือนะ วันหวยออกนี่ ห้ามเอาจ๊อนไปแจ้ถ้วย ห้ามเอาอะหยังก็ ไหข้าวตั้งบนหม้อนึ่ง เอาปากไปแจ้ในหม้อแก๋งหมู่นี่ ห้ามโดยเด็ดขาด ถือว่าบ่มีโจค บ่มีชัยละ สุมาเต๊อะว่าหยัง แก๋น แก๋น ตั้งแต่อี่ป้ออี่แม่จังเดือด ฮากเลือดอิ่มกั๋นนะ กิ๋นแล้วเอาจ๊อนแจ้ถ้วยจะมะ อันหม้อนึ่งไหข้าวก็ขำจะมะ แก๋นป้อ ไปเซาะหากิ๋นตังใด ตึงบ่ได้กิ๋น เนี่ย เปิ้นจะถือจะนี้ อันนี้คือถ้าเฮาปล่อยปละละเลยหื้อเต๋าไฟห้องครัวสกปรก ก็จะทำหื้อบังเกิดเชื้อโรค ยิ่งบ่าเดี่ยวเสี้ยมยิ่ง หนูฮู้ แมงงูนหัวเขียวฮู้ แมงสาบฮู้ ปะโธ่ หยับหยับเหยียบเหยียบ มันจะมาเอาอันตรายอย่างต่างๆ นั้นน่ะ มาปะมาป๋น ก็จะเกิดความเจ็บไข้ได้ป่วยขึ้น อันเนี้ยเปิ้นถึงห้าม กิ๋นแล้วก็หื้อล้าง ล้างทำความสะอาด เช็ดโต๊ะกิ๋นข้าว ล้างถ้วยล้างชามไว้หื้อเป๋นระเบียบเรียบร้อย อันต่อมา ข้อห้ามสมัยโบร่ำโบราณ ถึงแม้นปัจจุบันนี้ก็เหมือนกั๋น เปิ้นบอกห้ามนั่งบนคันได หรือนั่งกาคันได บันไดบ้านเฮาเนี่ย อันนี้ก็เป๋นความเจื้อตี้มีมาแต่โบร่ำโบราณ แหมความเจื้อตี้เกยโดนผู้หลักผู้ใหญ่เปิ้นเตื๋อน ห้ามนั่ง แต่ก่อนนี่มันมีฮาวคันไดนะ ฮาวตี้เปิ้นก๋ำขึ้นก๋ำลงนะ อันเป๋นละอ่อนนะ ขึ้นขาขวบ เอาก้นฮูดขึ้นฮูดลง โดนเดือด เพราะหยัง ดีบ่ดีปักขี้ตวกลงพวกก็เจ็บนะ เนี่ยเปิ้นห้าม ห้ามนั่ง ห้ามเล่นบนคันได บอกต่อๆ กั๋นมา เพราะว่าหากนั่งบนคันได ก็จะทำหื้อคนในบ้าน เพราะว่าเจอแต่เรื่องฮ้าย หรือมีแต่ความตุ๊กข์ เบื้องหลังก็เป๋นกลอุบายเปื้อป้องกั๋นบ่หื้อละอ่อนนั่งบนคันไดจะเกิดก๋านกีดขวาง เวลาคนเปิ้นจะขึ้นจะลงก็เติ๊ก หรือบางเตื้อก็เตียวไปสวนไป ไปสะดุดกั๋นตกคันได ก็จะได้รับอันตราย อันเนี้ยเปิ้นถึงบอกว่าห้ามนั่งบนคันได นั่งกาคันได บ่ดี ประก๋านตี้เจ็ด ข้อห้ามประก๋านตี้เจ็ด ห้ามเดิน ห้ามเตียวข้ามขั้นคันได เนี่ย แต่ก่อนมันจั่งนี้เหรอ ก้าวข้ามขั้นคันไดนั่นน่ะ เพราะว่าเปิ้นว่ากั๋นว่า หากเฮาเตียวข้ามขั้นคันได จะทำหื้อทำมาหากิ๋นลำบาก ก๊าขายบ่ขึ้น ทำอะหยังก็บ่สำเร็จนะ อันนี้เปิ้นบอกเป๋นกุศโลบายไว้ ซึ่งแต๊ๆ แล้ว ความเจื้อนี้ก็บ่ได้แค่เอาไว้เตื๋อนเต้าอั้นนะ แต่เป๋นกำสอนตี้แฝงคติไว้ตวยว่า บ่ว่าจะทำอะหยังก็ต๋าม ควรทำก้อยๆ เป๋น ก้อยๆ ไป ไปต๋ามขั้นต๋ามต๋อน บ่ทำเกินความสามารถ แล้วก็เป๋นก๋านสอนหื้อฮู้จักกึ๊ด ฮู้จักทำเป๋นขั้นเป๋นต๋อน บ่ทำอะหยังข้ามขั้นต๋อน เหมือนอย่างกับเฮาเตียวขึ้นขั้นไดลงขั้นไดน่ะ ต้องขึ้นทีละขั้นละขั้น บ่ใจ้วิดปุ๊กวิดปักเสียมันก้าวผะเลิดเปิดปาดกระตากหงายปึ้งหัวฟาดขั้นไดเจ็บ นี่เปิ้นถึงห้ามเตียวข้ามขั้นขั้นได ข้อห้ามตี้เจ็ด ข้อห้ามตี้แปด ห้ามนอนหันหัว หรือว่าบิ่นหัวไปตางทิศตะวันตก คนล้านนาเฮานี่จะถือนะ ป้อออกแม่ออกตังหลาย เปิ้นจะบ่เอาหัวไปตางเหนือ บ่เอาหัวไปตางวันตก ส่วนมากเฮาจะเอาหัวไปตางวันออก เอาหัวไปตางใต้ นี่เป๋นความเจื้อของล้านนาเฮา แต่คนจีนเปิ้นก็ไปแหมตี้แหมอย่าง อันนี้คนล้านนาเฮาอู้เถิงคนล้านนานะ คนอื่นเฮาบ่อู้ เพราะว่าเปิ้นบอกว่าจะตกจะแต่งห้อง แต่ละเตื้อละทีนั้นก็จะต้องจัดฮวงจุ้ย แป๋งหื้อมันดีๆ เพราะแต่เดิมมีความเจื้อกั๋นว่า เปิ้นบ่หื้อหันหัวบิ่นหัวไปตางทิศตะวันตก เนื่องจากตะวันตก อี่ป้ออี่แม่เปิ้นว่า บ่ดีเอาหัวไปตะวันตก ตี๋นตั้งตะวัน ตะวันขึ้น หรือว่าตะวันตกนี่ก็บางลัทธิบางอย่างเปิ้นก็เอาคนต๋าย เอาหัวไปตะวันตก ก็จะทำหื้อฝันฮ้าย หลับบ่สนิทนะ ซึ่งญาติโยมตังหลาย แต๊ๆ จริงแล้วก็คือปกติ ผนังหรือว่าฝาตะวันตกน่ะ มันจะเป๋นฝั่งตี้ฮับแดดต๋อนบ่าย ต้องผ่อตะวันใก้มีแดดมันจะไปตะวันตกอย่าง มันจะส่องเข้ามา มันจะเก็บความฮ้อนไว้เต๋มๆ พอตกก๋างเมื่อค่ำเมื่อคืนเนี่ย ผนังมันจะคายความฮ้อนออกมา หากว่าเฮาเบ่นหัวไป เอาหัวเตียงไปตางผนังตางวันตกน่ะ มันจะทำหื้อนอนบ่หลับ เพราะมันจะฮ้อน บ่สบายเนื้อ บ่สบายตั๋ว ตางเหนือนี่ลองผ่อ เวลาเปิ้นจะเผาศพน่ะ เปิ้นจะเอาหัวศพไปตางเหนือ บ่ว่าจะเป๋นครูบาสังฆเจ้า บ่ว่าจะเป๋นป้อออกแม่ออกศรัทธาคนบ้านเนี่ย เปิ้นจะเอาหัวไปตางเหนือ เพราะนั้นคนอยู่สุขสบายอย่างเฮานี้ นอนเปิ้นบ่บิ่นหัวไปตางเหนือ อันนี้เปิ้นจึงมีข้อห้ามมาตลอด อันตี้ต่อมาก็คือห้ามปลูกต้นไม้ต้นลั่นทม อย่างเฮามักจะเกยได้ยินตี้เปิ้นบอกว่า ต้นนั้นก็บ่ดีปลูก อันนี้ก็บ่ดีปลูก อย่างต้นลั่นทมน่ะ บ่าเดี่ยวเปิ้นมาบอก เปิ้นมาเปลี่ยนจื้อเป๋นอะหยังก็ ต้นอะหยังก็เนี่ย ลืมไปละ ลีลาวดี แต่ก่อนนี่ลั่นทม กำว่าลั่นทมนี่มันจื้อของความตุ๊กข์ระทมขมขื่นอย่า เปิ้นว่าบ่ดีเอาไปปลูก เพราะว่าต้นลั่นทมนั้นเป๋นต้นตี้จื้อมันเป๋นมังคละ เป๋นมงคล ซึ่งแหมอันนึ่งตี้เฮามักจะได้ยินต้นอะหยังก็ ดอกจุ๋มปี๋จุ๋มป๋า บ่ดีปลูก ต้นหูกวาง หมู่นี้บ่ดีปลูก เพราะอะหยังญาติโยมตังหลาย อย่างต้นลั่นทมก็ดี เปิ้นว่าบางเตื้อมันมียางมันน่ะ ยางมันมีปิ๊ด มันมักจะ เวลาเฮาเด็ดเข้าใส่ยางจะปุ้งออกมา ไปถูกอันนั้นก็จะแสบจะฮ้อน หรืออย่างต้นจุ๋มปี๋จุ๋มป๋า บางคนก็เหม็น บางคนก็หอมนะ อย่างตี้ลุงเกยอู้หื้อฟังนะ คนเฒ่าบ้านนี้เปิ้นหอมกั๋นหมด มีคนเฒ่าคนนึ่งเหม็น เวลามานะ มาเดือดละ ตุ๊เจ้าอย่ามาปลูก อย่าเหม็นใบ้ เหม็นง่าว ก็มันบ่ถูกลมตั๋วเก่า ถ้าเฮาปลูกในบ้าน มันบ่ใจ้หอมกับบ้านเฮาหรอก มันจะหอมไปบ้านใก้เฮือนเคียง แต่มันบ่ถูกลมเปิ้น ถ้าเป๋นวัดเป๋นวาตี้กว้างขวางนี่บ่เป๋นหยัง ถ้าบ้านเฮามีเป๋น 2-3 ไฮ่ภาษีนี่บ่เป๋นหยัง ปลูกไปเต๊อะ อันนั้นน่ะ อันนี้คือข้อห้าม บ่าเดี่ยวนี้เปิ้นเลยเปลี่ยนอย่างลั่นทมน่ะ เปลี่ยนจื้อมาเป๋นลีลาวดี เป๋นมังคละมงคลละ เพราะฉะนั้นญาติโยมตังหลาย สรุปว่าความเจื้อโบร่ำโบราณก็เป๋นกลอุบายอย่างนึ่ง ตี้คนรุ่นก่อนๆ ป้ออุ๊ยแม่หม่อนเฮาได้กึ๊ดขึ้นมาเปื้อเป๋นก๋านป้องกั๋น บ่หื้อเฮาเกิดปัญหา หรือเกิดอุบัติเหตุภายในบ้าน เมื่อเฮาหันอย่างนี้แล้วก็ต้องชื่นชมในความหัวใจ๋ของคนป้ออุ๊ยบรรพชน บรรพบุรุษเฮาก่อนๆ บ่ว่าจะเป๋นนี่เปิ้นก็เป๋นกุศโลบายสอนหื้อเฮาต้านตังหลายได้นำไปกึ๊ดแล้วก็นำไปใจ๊เนาะ อันนี้คือข้อห้ามเกี่ยวกับเรื่องต่างๆ ความเจื้อในโบราณตี้มีสาระ มีประโยชน์ ตุ๊ลุงก็นำมาเล่าจ๋าอู้หื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็จบลงไปเกี่ยวกับเรื่องราวความเจื้อข้อห้ามต่างๆ ของคนโบราณ เวลามันเบยเนาะ ปะป๊อปแป๊บ ปะป๊อปแป๊บก็เดียว คลื่น 96 จะหมดเวลาละ 5 โมง 22 นาทีละ เหลือเวลาแหมน้อยเดียว เพราะนั้นก็ฝากไว้กับญาติโยมตังหลายเนาะ นำไปกึ๊ดพิจารณา ก็เดี๋ยวเฮาจะได้อู้จ๋าหน้าไมค์กั๋น ก่อนตี้จะอู้จ๋าประสานหน้าไมค์วันนี้ ก็ขอขอบคุณอนุโมทนาบุญเนาะ กับญาติโยมตี้ได้นำจตุปัจจัยมาหื้อมาฮอมวัดก่อน ขอขอบคุณแม่บุญปั๋น สุมาลัยเนาะ ผญากน้อยดอยสะเก็ด ขอบคุณต้านอาจ๋ารย์ชัยวิทย์ ธรรมรัตโต วัดตะตุ่ม ได้นำปัจจัยมาร่วมโมทนาสมทบพระธาตุเจ้าตะวา แล้วก็มีโยมนางสาวดารุณี ดารุณี เดี๋ยวก่อนเนาะ ฟังตะแลตะแลเตือนเนาะ อะหยังเนี่ย พระครู เดี๋ยวก่อนเนาะ ต้านเจ้ามีหยัง ก่ำลังจัดรายก๋านวิทยุอยู่ ครับ เดี๋ยวขอโทรมาใหม่เด้อ ครับ ครับ ขออนุโมทนากับนางสาวดารุณี พกุลปิน นางสาวอังคณา อินทขัต นางสาวอธิการ อินทขัตเนาะ ขอบคุณโยมแม่บัวชุม เชื้อสาม นำปัจจัยมาฮ่วมปิดทองพระพุทธรูปพระเจ้า และบูรณะพระธาตุเจ้า อุทิศกุศลหื้อแม่อุ๊ยปวน สายสิริ แม่อุ๊ยดวง สายสิริ ขอบคุณแม่เกสร นันตา ตวยเนาะ ได้มาร่วมโมทนาบุญ พร้อมกับนำไข่มาถวาย ขอบคุณกับโยมป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล พร้อมครอบครัวเนาะ ตะกี้โทรศัพท์มา ขอร่วมโมทนาบุญในก๋านบูรณะปฏิสังขรณ์ ปิดทองหลวงป้อพระเจ้าตันใจ๋ และปิดทองบูรณะพระธาตุเจ้าเจดีย์ของวัด เป๋นจ๋ำนวนเงิน 3,000 บาท ขอขอบคุณเนาะ กับแม่หมอตวย กับป้อหมอแม่หมอ ป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล พร้อมครอบครัวตวย เอา ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาเนาะ ส่วนปี้น้องตาง 104 ก็ดี CM 77 คลื่นวัดห้วยตองสัก เฮาอยู่ตวยกั๋นแหมเกิ่งชั่วโมงหลังอยู่เนาะ ไปเถิง 6 โมง ต๋อนนี้เปิดหน้าไมค์เผื่อปี้น้องตี้ 96 ก็เดี๋ยวก็จะต้องหมดเวลา ใผจะอู้จะจ๋ากับตุ๊ลุงเข้ามาได้เนาะ 081 783 6540 081 783 6540 มีไหมเอ่ย คลื่นไหนก็ได้ ตี้ฟังอยู่ จะอู้จะจ๋ากับตุ๊ลุง เอาเข้ามา เจริญพรพี่เบี้ยว ครับ ฟังตุ๊ลุงอยู่นะครับผม บ่ปิ๊กบ้านเตื้อกา อ๋อ อยู่หอแล้วครับ อ๋อ นึกว่ามีกาดอยู่อี้ โอ้ ผมไปกาดเจ๊าอยู่ครับ อ๋อ สาธุ อนุโมทนา กาดแลงบ่ได้ไป จะได้ขอหื้อก๋ำลังใจ๋ตุ๊ลุงนะครับ สาธุ อนุโมทนา เจริญปอน ขอบคุณอ้ายเบี้ยว ธีรวุฒิ มากเมือง ได้โทรมาหื้อก๋ำลังใจ๋เป๋นสายแรกในต๋อนยามเย็นวันนี้ สายต่อไป ใผจะอู้จวยตุ๊ลุง 081 783 6540 เข้ามาเนาะ โดยเฉพาะตางคลื่น 96 มีก่อ เพราะว่าเวลาน้อย ตุ๊ลุงก็ต้องทำเวลา ก็เหลือเวลาแถมประมาณ 3 นาที 4 นาทีก็จะหมดเวลาของตางคลื่น 96 แล้วก็เดี๋ยวเฮาตั้งคลื่น 104 ก็ไปต่อกั๋นเถิง 6 โมง เจริญปอน ธรรมะตี้เปิ้นลงหื้อนะ มีประโยชน์ มีความหมายกู้อย่างแล้วเนาะต้านเนาะ เออ ฟังตึงวันก็ตึงบ่ก้าย สาธุ อนุโมทนาเน่อ จากไหนนี่ เจ้า เป๋นก๋ำลังใจ๋ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ สาธุ วันนี้ก็ได้กิ๋นมะม่วงแล้วเนาะ เออ นาบุญได้กิ๋น ได้ฉันมะม่วง บ่ได้ฉันเตื้อวันพูกก่อน เอาละไว้ก่อน เจ้า เออ สาธุ เจ้า เอาสายต่อไป สายตี้ 3 มีไหมเอ่ย หายไปไหนหมด 0817836540 คลื่น 96 เหลือเวลาแถม 2-3 นาทีจะหมดเวลา ตุ๊ลุงก็เลยฮ้างไว้ คันเฮาจะอู้ไปก็เดี๋ยวหมดเวลา ก็จะบ่ได้ตั๊กกั๋นละ ก็เดี๋ยวจะ เพราะว่าเวลามันบวย ป๊อปแป๊บ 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 กำเดียว แล้วก็จะไปประมาทกั๋นเน่อ ในช่วงนี้ อย่างตี้เฮาได้ฮู้กั๋น โรคระบาดมากั๋นจุ่มนุมกั๋นเมืองไทยนี่หมด เจริญปอน ป้อเลี้ยง ไหว้สาครับ สบายดีเนาะ เออ สบายดี วันนี้เยียะก๋านวันค่ำ โอ้ เยียะก๋านวันค่ำแล้ว เออ นั่งขัด เออ มัด จะทำเพี้ยวบล็อกจ๊อกแจ๊กอยู่ บ่ได้ซักยีบวันนี้ เออ จ้างมาก่อ วันนี้ศาลาบ่มา แต่เยียะก๋านในห้อง เออ เพี้ยวห้องเพี้ยวหอนี่ อ๋อ ในห้องนี่กะ เออ ฮับแขกตวย ญาติโยมมาก็ลวดฮับแขกตวย ฮับแขกตวยเนาะ มีแขกเข้าวัดตวย โอ้ ดี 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 ไหว้สาครับ สาธุ อนุโมทนาเน่อ ครับ ไหว้สาครับ ขอบคุณครับโยมธนวัฒน์ ป้อเลี้ยงบุญส่ง สุสิงห์คำ ก็ได้โทรมาหื้อกำลังใจ๋ เป๋นห่วงเป๋นหาม แต่ว่าบ่ได้จัดรายก๋าน ป้อเลี้ยงโทรหา เป๋นจาใดพ่อง เพราะว่าไปฉีดวัคซีน ก็คงจะป๊นเขตละ วันนี้เข้าวันตี้ 3 ละ ไม่มีผลข้างเคียงใดๆ ปลอดภัย บุญบารมี ตึงของกำลังใจ๋ จากญาติธรรมญาติโยมส่งมา บุญบารมี เสี้ยววัดเสี้ยววา พระเจ้าพระธรรมฮักษา ก็แคล้วคลาดปลอดภัยดี เจริญปอน วันนี้เข้าวันตี้ 3 ละ ไม่มีผลข้างเคียง ฮัลโหล จะไปเปิดวิทยุกั๋นเนาะ โด อันถ้าจะอู้ตุ๊ลุงขอเมตต๋าเน่อ ตุ๊ลุงเปิดฮับตั้งแต่เจ๊า เสียงตุ๊ลุงออกแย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 ก ยังบ่โหลบ่หือบ่อือ ก็เลยขออนุญาตตัดสายไปก่อน เปื้อบ่หื้อเสียเวลาเปิ้น ถ้าจะโทรศัพท์มาอู้ ขอเมตต๋าได้หรี่วิทยุลง แล้วก็ฟังจากโทรศัพท์เน่อ เฮาจะได้สื่อสารอู้จ๋ากั๋นฮู้เรื่อง เอามีแถมก่อ ใผจะอู้จะเอ่ยตวยเข้ามาเน่อ 0817836540 ต๋อนนี้ยังอยู่ในช่วงของกึ่งชั่วโมงแรก ก็เดี๋ยวเฮาจะปะกั๋นกึ่งชั่วโมงหลัง ใผฟังอยู่ตี้ไหนตางใดพ่อง โทรเข้ามาเน่อ มีก่อจ๊ะ ถ้าบ่มีก็เดี๋ยวจะได้ตัดเข้าชั่วโมงหลัง กึ่งชั่วโมงหลัง ตางคลื่น 96 ดักปิ้งบินบอยเนาะ สัญญาณไปไก๋กว่า วันนี้ปี้น้องญาติโยมศรัทธาตั้งแต่เจ๊า อะหยังดักปิ้ง แม่หมอโทรมาถาม อันเป๋นจาใด โทรวิทยุดักปิ้ง เปิ้นแป๋ง เปิ้นเช็คสัญญา อุปกรณ์ไฟฟ้า เช็คอย่างต่างๆ เน่อ ก่ำลังได้มาออกเมื่อแลงนี่ ตุ๊ลุงก็เปิดผ่ออยู่ ก่ำลังได้ออกตั้งแต่รายก๋านของต้านเจ้าพระครูปลัดทนง แล้วก็มาเถิงตุ๊ลุงนี่ แต่เจ๊านอกนั้นดักปิ้ง เพราะเปิ้นปรับปรุง ซ่อมแซมกระแสไฟฟ้า เปื้อหื้อสัญญาณมันชัดแจ๋วนะ ก็แจ้งหื้อญาติโยมตังหลายเน่อ สถานีบ่ลุ สถานี วิทยุบ่เสีย แต่เปิ้นซ่อมสถานี ก็นำมาแจ้งหื้อตังหลาย ญาติโยมตังหลายตวย เอาละ คั่นเวลาสักกำเนาะ ไปฟังเพลงสักเพลง ก็เดี๋ยวก็จะเข้าสู่ อะหยังก็ ชั่วโมงหลัง ชั่วโมงหลัง ชั่วโมงกึ่ง ต๊ายกึ่งตางหลังต่อไป ก็ฟังเพลง